มันมีหมู่บ้านหนึ่ง ที่พระครูเจ้าคณะตำบลนี่ เพิ่นส่งพระไปอยู่ตลอด ไปอยู่ประจำ แต่ว่าก็บ่มีพระรูปใดสิอยู่ได้ องค์ล่าสุดก็แหกพรรษา หนีกลางพรรษา ลาวมาฮู้จักทีหลังว่า หมู่บ้านนั่นเป็นหมู่บ้านแข็ง พระไปอยู่ก็บ่ให้พระปกครอง โยมสิมาปกครองจัดการทุกอย่าง เพิ่นก็เลยอยู่บ่ได้ เว้าง่ายๆ ภาษาชาวบ้านก็คือเจ้าอาวาสอยู่ในบ้าน บาดทีนี้เพิ่นมาขอพระนำพระครูอีกเทื่อหนึ่ง มีแม่ออกแม่ตนเข้าไปหา อาตมาก็อยู่หั่นละ อยากให้พระครูนี่ส่งพระไปให้แม่ออกจักรูปแหน่ องค์ว่างหั่นนี่แหกพรรษาหนีแล้วพะนะ พระครูเพิ่นก็เลยถามว่า หมู่เจ้าอยากได้พระแบบใดจั่งสิถืกใจเจ้า ข้อยส่งไปบ่แม่นน้อยๆ รูปแล้ว เขาก็อยู่นำหมู่เจ้าบ่ได้ หมู่เจ้าอยากได้พระแบบใดพะนะ โอ้ย ผู้ข้าก็อยากได้พระปฏิบัติ อยากได้พระเฮ็ดกิจของสงฆ์ สารพัดที่เพิ่นอยากได้ ในทางที่ถืกใจเพิ่น พระครูเพิ่นก็เลยตอบไปว่า คันหมู่เจ้าอยากได้พระปฏิบัติ อยากได้พระที่มันถืกใจหมู่เจ้า หมู่เจ้าคือบ่เอาลูกเอาผัวเจ้ามาบวช มันจั่งถืกใจหมู่เจ้า คันข้อยส่งไปก็สิมีปัญหาอีก